안녕하세요, 청취자 여러분. 오늘 사연은 결혼 25년 차 주부분께서 보내주셨는데요. 제목부터 심상치 않습니다. 남편의 코골이가 우리 결혼 생활을 망칠 뻔했습니다. 어떤 사연일까요? 함께 들어보시죠. 저는 결혼 25년 차 58세 주부입니다. 남편과 저는 늘 금슬이 좋기로 소문났었는데 5년 전부터 시작된 남편의 코골이 때문에 이혼까지 생각했던 적이 있습니다. 처음엔 나이 들면 다 그런 거지 하고 넘겼는데 시간이 갈수록 점점 심해졌어요. 마치 천둥 소리 같았습니다. 저는 밤마다 잠을 설치고 낮에는 피곤해서 아무것도 할 수가 없었죠. 몇 달을 참다가 남편한테 말했어요. 여보, 우리 각방 쓰는 게 어때요? 그날 밤 남편 얼굴이 얼마나 상했는지 아직도 생각나네요. 내가 그렇게 싫어? 하더라고요. 아니, 싫은 게 아니라 잠을 자야 하잖아요. 하지만 그 말 한마디가 우리 사이를 이상하게 만들어버렸습니다. 결국 각방을 쓰게 됐는데 부부 사이가 점점 멀어지는 게 느껴졌어요. 아침에 잘 잤어? 하는 말도 어색해지고 손 한번 잡기도 서먹서먹했습니다. 더 큰 문제는 제 건강이었어요. 만성 수면 부족으로 두통이 생기고 혈압도 올라갔습니다. 병원에 갔더니 의사 선생님이 수면의 질이 이렇게 나쁘면 우울증도 올 수 있어요 라고 하더라고요. 실제로 저는 날마다 짜증이 늘고 의욕도 없어졌습니다. 딸이 명절에 왔다가 우리 부부가 예전 같지 않다며 걱정했어요. 엄마, 아빠랑 왜 이래? 무슨 일 있어? 딸한테 사실대로 얘기했죠. 아빠 코골이 때문에 각방 쓰는데 그게 우리 사이를 이렇게 만든 것 같아. 그러자 딸이 요즘은 코골이 방지하는 좋은 제품들이 많다며 알아봐 주겠다고 했어요. 솔직히 반신반의했습니다. 그게 되겠어? 싶었거든요. 딸이 추천해준 것들을 하나씩 시도해봤어요. 먼저 코골이 방지 테이프를 붙여봤는데 첫날부터 효과가 있더라고요. 완전히 없어지진 않았지만 소음이 50% 이상 줄었습니다. 그리고 제 수면의 질을 높이려고 숙면 영양제도 먹기 시작했어요. 마그네슘이랑 L테아닌 성분이 들어간 건데 일주일 정도 먹으니까 확실히 깊게 자게 되더라고요. 베개도 바꿨습니다. 정추를 받쳐주는 숙면 베개로요. 남편 것도 같이 바꿨는데 남편도 목이 한결 편하다고 했어요. 마지막으로 백색 소음기를 틀기 시작했어요. 은은한 빗소리 같은 소리가 나오는데 이게 남편 코골이 소리를 부드럽게 가려주더라고요. 2주 만에 우리는 다시 한 방을 쓰기 시작했습니다. 첫날 밤 남편이 제 손을 꼭 잡더니 여보, 고마워. 내가 불편하게 해서 미안했어 하더라고요. 저도 눈물이 났어요. 지금은 둘 다 푹 자고 아침에 일어나면 잘 잤어? 라고 환하게 웃으며 인사합니다. 건강도 좋아졌고 무엇보다 25년 전 신혼처럼 다정해졌어요. 코골이 하나 때문에 이혼까지 생각했던 제가 바보 같았습니다. 해결 방법은 생각보다 간단했는데 왜 진작 시도하지 않았을까 후회돼요. 같은 고민하시는 분들께 꼭 말씀드리고 싶어요. 참지만 말고 해결책을 찾아보세요. 부부가 함께 푹 자는 건 그게 행복한 결혼 생활의 시작이더라고요. 아이고, 들으면서 제 마음도 뭉클했습니다. 수면 문제가 단순히 잠만의 문제가 아니라 부부관계, 건강, 일상 전체에 영향을 미치는구나 싶네요. 사연자분이 언급하신 코골이 방지 테이프, 숙면 영양제, 경추베개, 백색 소음기 같은 제품들 댓글에 링크 걸어드릴게요. 같은 고민 하시는 분들께 도움이 되셨으면 좋겠습니다. 가장 중요한 건 포기하지 않는 거죠. 문제가 있으면 함께 해결하려는 노력. 그게 진짜 부부의 모습이 아닐까요? 사연 보내주신 분께 감사드립니다.